เย็บใบตอง นุ่งไปนำทาง เป็นผ้าแทน แล้วก็ยืน แล้วก็นำผ้านั้นไปเร่ขายในตลาด ขายไปเรื่อยๆ พอไปถึงตลาด คนในตลาดเห็นเขาเฮ็ดจั่งซั้น ทำตัวแบบนั้น ก็พากันหัวเราะเยาะเย้ยเขาว่า เป็นบ้า ต่างๆ นานา บักเสียสติ บักบ้าเอ้ย ว่าซั่นนะ ด่าจินบาต จินบาตก็เลยบอกว่า ท่านทั้งหลายเอ้ย หยุดก่อน อย่าฟ้าวด่าข้าพเจ้าเถาะ อย่าหัวเราะข้าพเจ้าเลย ข้าพเจ้ายากจนบ่มีหยังสินุ่ง บ่มีเสื้อผ้าสินุ่ง ชาตินี้ ข้าพเจ้าขอนุ่งใบไม้แทนไปก่อน ในชาติหน้าข้าพเจ้าจั่งสินุ่งผ้าทิพย์เด้อ ว่าซั่นว่า บอกชาวตลาด ชาวตลาดก็จะหัวเราะเอาไง พอตะเว้าจั่งซั้นแล้ว แก่ประชาชนผู้นี้ก่อนได้ทราบแล้วจั่งซั้น เขาก็ได้ออกเดินเร่ขายผ้าไปเรื่อยๆ ไปเรื่อยๆ จนกระทั่งในที่สุด เขาก็